선풍기 청소할 계절이 왔어요. 솔직히 귀찮긴 한데 이 먼지가 우리 호흡기로 들어간다고 생각하면 좀 무섭죠. 그래서 저는 이렇게 청소해요. 먼저 묵은 먼지는 주방 세제로 닦아주면 쉽게 지워져요. 한 번만 문질러도 꽤 깔끔해져요. 선풍기 망도 세제 섞은 물에 먼지를 불려준 다음 작은 솔로 쓱쓱 지나가주면 낀 먼지도 잘 제거돼요. 헹굴 땐 또 물로 충분히 헹궈주고 마지막에 물기 완전히 말리는 거 이거 꼭 해주세요. 그리고 마지막 꿀팁 하나, 날개 린스나 유리 세정제를 아주 얇게 발라두면 먼지가 덜 달라붙어요. 스틱막처럼 작용하거든요. 생각보다 할 일이 좀 있지만 막상 해두면 금방 끝나고 청소 후 바람이 훨씬 시원하게 느껴져요. 한번 딱 해두면 너무 개운해요.